আপোনালোকে আহি দিয়কচোন, আমি চাই আছোঁ। আপোনালোকে আহি দিয়ক। ধৰি দে। এক থৰ। ভৰিত ধৰ এটা। হয়। আহা, এটা, এটা, এটা। হাতত নালাগে। ধৰি দিয়া। হাতত নালাগে। এই ৰাহুল, ধৰি দিয়ে। এই হাল্লা কৰিবি না। চাবা কিন্তু, মই এতিয়া কৈছোঁ। ডাঙৰ বেজি দি দিব, হাল্লা কৰিলে। আচ্ছা, গম পাবি। এতিয়া সৰুতে একদম চুপ। একদম চুপ। চা, এনে চা, হাতখন লাৰি আছে। একদম চুপ। হাতখন লাৰি আছে। হাত নুতুলিবা। হাত নুতুলিবা। এই বেয়া দম ৰে। দম হ'লে যাব কিন্তু, মই তেনে কৈছোঁ। তেতিয়া তিনিটা চাৰিটামান ভাঙি দিব আৰু তেতিয়া মজা ওলাব। হাতখন জোৰে দিম, তিনিটা চাৰিটা দিম, যদি জোৰে এটা দিম। সি হাতখনেদি কিন্তু টান অ, জানিছো, সেইকাৰণে কৈছো। হাতখন ধৰিব দিয়া। নকৰিলে সাতটা দিম। নকৰো, নকৰো। এ, নকৰে, নকৰে। যদি কয় দুবাৰ আনবি তাক। ধৰি দে, জোৰত ধৰি দে। এইফালে কিয় চাই আছা? এইফালে, এইফালে। কি হ'ল, কি হ'ল? এ, ক'ত কি হয়? কি হয়? একো হোৱা নাই, একো হোৱা নাই। মা, অ মা, অ মা, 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 অ মা, অ মা, অ মা। নিদো আৰু মই। আৰু এটা। এইটো হ'লে আৰু নিদো, আৰু নালাগে। এইটো হ'লে হৈ গ'ল। নিদো মই, নিদো। মই নিদো। অ, নালাগে দিয়া, হৈয়ে গ'ল, আৰু বেছি টাইম নাই। নিদো, নিদো। ভাল লাগছে নে বেয়া লাগছে? অ মা, অ মা। ভাল লাগছে নে বেয়া লাগছে? কান্দে আৰু জোৰে দিম। জোৰকে হানছে আৰু। জোৰকে হানছে নেকি? কোনে জোৰকে হানছে ন? জোৰকে কোনে হানছে? কোনে জোৰকে হানছে? কোনে জোৰকে হানছে? নিদিবি আৰু মোক। এ, লাগব। হা? লাগব। অ, আৰু মুখ মেলি দে, দাঁত কেইটা নাই দেখোন। নিদিবি আৰু। লাগব। নিদিবি আৰু।